ต้นให้เขากินมื้อข้ามมื้อ ครับ วันนี้ครับรายการเปิดตำนานเสียงอีสานไทยบ้านเฮาครับ ผมฟันเฟียนสิงห์ศรีอีกแล้วครับท่าน ได้รับงานด่วนครับมื้อนี้ ด่วนจีไปสัญญาต้องลำมื้อแลงนี่ครับ จำเป็นก็ต้องได้มาตามให้หมอลำ มาพร้อมด้วยหมอแคนถาวรครับ ว่าหมอลำอยู่บังใดนะครับ เฮาสิไปจนฮอดนะครับ นี่คือ เอาคุณฟันเฟียนครับ จะได้มายืนคุยกันให้โดนเลยครับ ผมว่านัดหมอลำไว้ นำห้อยหมอลำครับ เขาจ้างด่วนก่อนนำห้อยหมอลำ ผมเนี่ยครับ เตรียมแคนมาเนี่ยครับ พอดีนัดผม พอดีมาแล้วครับมื้อนี้ ฮะ ไปเดินทางไปครับ ไปหาหมอลำ นัดไว้แล้วเด้ นัดไว้แล้ว อยู่บ่อยู่ อยู่บ่อยู่ก็ต้องไป นี่มาฮอดท่งแล้วเนี่ย ไปบ้านเมื่อกี้ ไปบ้านเมื่อกี้บ่อยู่ครับเมื่อกี้ นี่คือช่องอีสานบันเกิด สารบันเทิงครับ ไปฮอดหม่องครับ ต้องการ ไปถึงที่ หมอลำด่วนครับ ตอนนี้ครับ ตามหาคุณสมานชัยครับ จักอยู่บ่อยู่ครับ วันนี้ฮอดท่งนาแล้ว เพิ่นสิมาท่งนา ตามมากัน ตามไปครับ ตามไป จังได๋ เอ้า เป็นผู้ใด หมอลำสมานชัย ครับผม โอ้ย มาฮีหนา ครับผม โอ้ย ผู้ใดน้องหัวหน้ามาหาสิ จังได๋จังมาดำนาที่นี่ครับว่าครับ โอ้ย หัวหน้าผมสิ นัดกันไว้แล้ว จังได๋มาดำนาก็ครับว่า โอ้ยครับผม หัวหน้ามาจังได๋ ครับ สวัสดีครับ สวัสดีครับ เด้อว่า คือว่าผมก็มีฝนแม่ล้อมาแต่โดนแต่ดีหน้ามันแล้งเฮ็ด ผมก็คุณฟันเฟียนเลยครับ พากันรับงานแล้วเด้ครับ งานด่วน งานด่วน งานจังได๋ครับ ต้องไปลำมื้อแลงนี่ครับ ก่อนได้ไปครับ ก่อนน่ะ ทองก่อนได้ไป เอ้า ฮะ มันได้อยู่แล้วล่ะครับ ก่อนเก่าเสียวก่อนใหม่เหี่ยวก่อนเก่า โอ้ ก่อนใหม่เหรอ โอ้ย ก่อนใหม่ที่มันสิขึ้นห้างแม่นจังได๋มันหามื้อแลงนี่บ่ได้ โอ้ย ต้องมาดำที่จังซี่ เอาสิหัดกันจังได๋ สิซ่อมจังได๋ครับ หัดกัน น้ำมันได้เลยเปียง อันนั้นผมก็ ลงไปซ่อมแม่น้ำนะครับ ฮะ เอาไปเลย เอาไปนั่นเลย ซ่อมแม่น้ำเลย โอ้ย มันสิ เอานั่น คิดดำไปน้ำ ลำไปน้ำนี่มั้ย เอาก่อนมึงก็ได้ เอาผมเทิงดำนาให้มันแล้วซะ เหลือบ่หลายเหนียว มื้อนี้หัวหน้าหมอลำเพิ่นมาซอยหมู่พวก เอ้า แล้วเหลือหน่อยๆ อันนั้นก็หมอลำคือกัน แม่น นั่นก็แม่นหมอลำนี่ นางเอก นี่นางเอก นางเอก โอ้ กล้าให้เจ้าว่า ของแท้ตัวนี้ พากันหนีมาเป็นคณะเลยตัวนี้ บ่มันสิได้จับลำใส่กันซะติครับนั่นน่ะ โอ้ยครับ ครับ สิลำก็บ่ยากดอก เอาเลย ลำมันเคยลำอยู่ ฮะ ลงไปเฝ้า เอาซะสิ ในน้ำเด้ โอ้ ว่ามันกล้าว่า เฮ้ย ของอะไรวะ ดำไปน้ำบ่นี่ สิดำไปน้ำสิ ฟ้าวครับสิ นี่ผมบ่ยอมครับ งั้นผมก็ต้องเดินครับ ครับผม วันนี้ขอจักก่อนนั่นแหละครับ ว่าไม่น่าเสี่ยงหรอก เอาเบอร์เกินการเกินสารคามเฮานี่ กาฬสินธุ์นี่ กาฬสินธุ์เนี่ย สารคามนี่ว่าติ อันลูกชาวนาเฮ็ดนาอยู่ทุ่งก็ดำนา เราฝากเสียงลำมอบเสียงเพลงมาให้จากหัวใจของผู้บ่าว ละแฟนผู้สาวละเมียเขาหัวยุ่มเปื่อย ฟังเสียงอ้ายขึ้นอยาก ละเสียงหวานหวานละลูกก็คงเด้อสิโก อยากโทรซอยเป็นแรงใจ ละขอขอบคุณแฟนหญิงชายผู้ที่ฟังเพลงลำอ้าย ละมักเพลงหยังละลำก่อนใดก็จัดให้จัดตามใจบ่ได้ว่า ละมักคนหล่อบ่ง้อไผ ละมักเบอร์โทรเจ้าชู้ ละมักผัวเขา มักเมียเขา มีผัวแล้วก็มักได้ มีผัวแล้วแฮ่งมักดี ละซุมผู้สาวที่ดื้อก็มักแต่เด้อผัวเขา ละซุมผู้ชายน้องเป่า มักจอบลอยเมียชาวบ้าน ละฝากผลงานละมีผัวแล้วก็มักมอบไปให้ผู้ลางคนบ่บอกชื่อ ละชมลงคนเด้อขี้ดื้อพากันดอกแก่ใจ สมานใจวอนแฟนคุณแม่ไหมแม่ใจดีมอบไปให้ แม่ลัดดาแม่เลี้ยงไก่ ละแม่หัวใจบริสุทธิ์ ละยายมือถือคุณแม่รวยสาวเมืองปืนสาวเฮ็ดหอม ละสาวลิวสาวดอกกะยอมดอกวาสนา ตามข่าวเจ้าปานใดสิต้มไก่สู่กิน ละคุณยายคุณแม่หนอคุณแม่วันแม่ปอปอสาวรอบสองกะถามข่าว ละซุมผู้สาวผู้บ่าวขอฟังเพลงลำมอบสู่มือทันเห็นหน้ากันไป ละอย่าบอกเด้อว่าบ่เห็นแล้วคิด อย่ากายกัน ละฟังเสียงหวาน โอ้ยามโทรบัดพ้อตัวบ่สมเว้า ละถามเข้าไปทางเจ้าชมรมพวกหมู่ใหญ่ ละอ้ายกึ่งจอยพี่กะแก่ส่งข่าวมาว่างูเหลี่ยมกับงูเขียวไปบ่ได้ มันโดนแสผู้อยู่เฮือน ละถามเข้าไปทางเพื่อนเพื่อน ชมรมมักแต่เมียเขา ละพากันไปเด้อเบาๆ อย่าย่างแฮงสิโดนค้อน ละถามเขาแฟนผู้สาวอ้ายคนสวยพี่อยู่ทางไกล เป็นจังใดการดำนาฟ้าฝนนอปี ละนาผู้ใดมีน้ำกล้ามันยาวกะเอิ้น ละให้ดีเจเป็นผู้เอิ้นฮัลโหลเว้าจังทั่วถึง ละซุมผู้สาวเอาเป็นร้อย ซุมผู้ชายจอบร้อย บ่ต้องเอาไปกวนหมู่ ละซุมหมู่คนเจ้าชู้ เปียงต้มไก่เปียงลาบงัวเปียงฮอดเหล้า อย่าไปเว้าให้เพิ่นฟัง ละคนจริงจังไปนำอ้าย คนจริงใจไปนำกัน รับรองอ้ายบ่ถิ่มปล่อย ละสิไปซอยเด้อหาบกล้า ดำนาแล้วจังสิมา ละขอโทษแฟนผู้สาวอ้ายบ่มีซื่อไปนำเขา ละคันสิไปจังโทรหาสิแวะมาฮับไปพร้อม ละหรือสิดำนาน้องนาหิมคลองสองคนเฮาอ้ายบ่ว่า ละสิไปไถขาดในพร้อมจัก 6 ทุ่ม จังสิมา ละเด้อแฟนเด้อ โอ้ย โอ้ย ผู้สาวใน